ร่างกายซื่อเด้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่เป็นปัจจัยเครื่องอยู่อาศัย เครื่องอาศัยของกาย สิ่งที่เป็นสมบัติเฮาพอบังคับได้ แต่ว่าบ่แม่นทั้งเบิด บังคับการกระทำซื่อๆ เด้ คือร่างกายอันนี้ นั่นแหละ ถ้าร่างกายเจ็บป่วยก็บังคับบ่ได้ แก่ชราก็บังคับบ่ได้ หิวฮ้อนหาวนี่ก็แค่อาศัยปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มาเป็นแค่เครื่องบำบัด สมบัติจริงๆ และเป็นจริงแต่ว่าชั่วคราว ก็คือร่างกาย แต่ว่าสมบัติที่จริงไปเลยคือใจ จั่งว่าพยายามเฮ็ดให้มันเป็นปกติไว้ การสวดมนต์นี่ก็เป็นการรักษาสมบัติทางกายอย่างหนึ่ง การสวดมนต์เฮ็ดให้เฮาเปล่งกำลังลมทางท้องจากปอด พาหัวใจ เฮ็ดให้ปอดขยาย เฮ็ดให้หัวใจสูบฉีดเลือดได้ทั่วร่างกาย เฮ็ดให้สมอง หรือในทุกอณูขุมขนของร่างกายนั้นแผ่กระจาย เฮ็ดให้ร่างกายนั้นบ่เครียด การเปล่งหรือดันพลังเสียงออกมาก็ต้องอาศัยลม นั่นแหละ ถ้าที่เว้าเรื่องวิทยาศาสตร์แหน่จักหน่อยนะครับ ร่างกายมันสิสูบฉีดเลือดหมุนเวียนได้ดี เลยเฮ็ดให้สุขภาพร่างกายก็แข็งแรงแหน่ ก็แข็งแรงแหน่ ถ้าเฮาแข็งแรงแล้วเฮาก็ทำอันอื่นได้มาก ฉะนั้นจึงบอกว่าแต่ละคนก็หาเวลามาสวดมนต์แหน่ การสวดมนต์สาธยายธรรมคำสอนของพระพุทธเจ้า สวดมนต์เปล่งพลังเสียงออกไป และคำแปลในบทสวดสาธยายธรรมนั้นมีตั้งแต่นำสิ่งดีๆ เข้าสู่รูขุมขน เลือด เอ็น และกระดูก ตลอดเยื่อในกระดูกพู้นละ เฮ็ดให้มันสิปรับธาตุไปในทางที่ร่างกายก็ผ่อนคลายเด้ สวดมนต์มีอานิสงส์มาก เทิงเป็นการประคองโรคหรือรักษาโรคในร่างกายตัวเองได้ รักษาโรคในกายก็ได้ เลือดไหลดี โลหิตเวียนดี เป็นการปรับธาตุอย่างหนึ่ง และก็เป็นการฟอก หรือมีส่วนในการฟอกธาตุฟอกขันธ์ของเฮาเองนะ ให้เป็นปกติ ปกติคือบ่เจ็บบ่ป่วยนั่นแหละ ปกติก็ดี จึงว่าเป็นการรักษาโรคในกายอย่างหนึ่ง ธรรมะนั่นจึงเป็นอาหารของใจ ธรรมะคำสอนพุทธเจ้า สมบัติที่แท้จริงคือใจ บ่มีอิหยังสิยิ่งใหญ่ บ่มีอิหยังสิเท่ากับใจ ใจนี่ จิตนี่ ใจนี่ เวียนว่ายตายเกิด เปลี่ยนรูป เปลี่ยนร่าง เปลี่ยนร่างกาย เข้ากายหมา เข้ากายคน เข้ากายมด กายแมง กายสรรพสัตว์ต่างๆ หรือเป็นตัวจิตตัวใจขึ้นมาในรูปแห่งกายทิพย์ไปเลย ก็อาศัยใจ จึงบอกว่าให้เฮารักษาธรรมะไว้ เพราะมันเป็นสมบัติของใจ ทุกสิ่งทุกอย่างก็ควบคุมที่ใจนั่นแหละ ในเมื่อเฮามีร่างกายมาแล้ว ถ้าสุขภาพบ่แข็งแรง มีแต่เจ็บแต่ป่วย มันก็ไปเฮ็ดหยังอย่างอื่นบ่ได้เด้ แม่นสิมีเงินมากมายเพียงใดก็ต้องไปใช้ แค่ว่าไปพยายามที่สิเอาเงินนั้นไปซื้อสุขภาพร่างกายให้แข็งแรงขึ้นมา เพื่อสิไปประกอบกิจกรรมการงานการอื่นๆ เท่านั้นเด้ นั่นแหละ จั่งว่าคนที่เป็นอัมพฤกษ์อัมพาตหรือพิการหลายๆ หนักๆ ไปแล้วนั้น แม่นสิมีเงินทองมากมายเพียงใดก็หาความหมายกับกายบ่ได้ มันรักษาบ่เซา ว่าแบ่งเวลามา พากันมาสวดมนต์ทำวัตรกันมั่ง มานำเอาพลังงานดีๆ เข้าสู่ เซลล์เมมเบรนในร่างกายเจ้าของเนี่ย เข้าสู่กระแสเลือด เข้าสู่เนื้อหนังมังสาตัวเองเป็นไง เวลาเจ็บไข้ได้ป่วยก็แล่นไปหาหมอ หาหมอ มันบ่มีเครื่องปลอบประโลม เครื่องที่ใจอาศัยอยู่ อาศัยกาย มันบ่มีเครื่องปลอบประโลม มันบ่มีแนวเฮ็ดให้ผ่อนคลาย มันมีแต่เครียดกับเพรียดกับการเงินการงาน การอยากได้อยากดี การอยากมี การอยากเป็น ดิ้นรนกวัดแกว่งไปหาแต่ความโลภ นั่นน่ะ กายกับใจนี่ก็อาศัยธรรมะเนี่ย อาศัยธรรมะ เพื่อให้มันผ่อนคลายออกไปทางร่างกายผิวหนังเนี่ย ผ่อนคลายออกไปจากกระแสเลือดเนี่ย ผ่อนคลายเข้าสู่ตับสู่ปอดเจ้าของเป็นเนี่ย นั่นแหละ การสวดมนต์นี่ ผู้ใดก็ตาม บ้านใดเมืองใด บ้านใด หรือบุคคลผู้ใด สถานที่ใด วัดวาอารามใดก็ช่าง แต่มีการสวดมนต์สาธยายธรรม ความทรงจำคำสอนพุทธเจ้าอยู่ตลอดตลอด ในร่างกายของบุคคลผู้นั้นก็เกิดความผ่อนคลาย บ่ค่อยป่วยเป็นโรค จากที่ป่วยเป็นโรคก็ค่อยทุเลาเบาบาง จากที่บ่ป่วยก็สิบ่ป่วยเลย และสิ่งอันเป็นทิพย์นะ ก็คือหมู่เทพเทวดาทั้งหลาย เขาก็มักฟังธรรม เขาอาศัยอาหารของเขา ก็พวกเทพชั้นสูงขึ้นไปจั่งซี้ เขาก็อาศัยการฟังธรรมคำสอนพุทธเจ้า อันเปล่งออกจากใจของเฮาเอง เปล่งออกจากร่างกายของเฮาเองนี่แหละ จั่งว่ามันสิซ่อยฟอกปอด ฟอกตับ ฟอกหัวใจ ฟอกเลือด ฟอกทุกเซลล์ในกายอันนี้แหละ สมอง เส้นเลือดต่างๆ ก็ได้รับการผ่อนคลายออกมาเรื่อยๆ ปัสสัทธิ เกิดความสงบเย็นในร่างกายเจ้าของพร้อมนะ เย็นโดยทั้งกายก็เย็น เย็นโดยทั้งใจก็เย็น มันจึงได้รับทั้งสองอย่าง ใจก็ได้รับ แล้วคนที่สวดมนต์เป็นปกติหนึ่ง ออกเสียงพอประมาณนั่นแหละ เฮ็ดให้ร่างกายสั่นสะเทือน สั่นสะเทือนแล้วก็ขับของเสียต่างๆ ออกได้ แต่กี้ก็ฝึกให้ทุกคนกำพระ แล้วให้มันพระสั่น แท้ที่จริงคือเฮาสิกระตุ้นเซลล์ในร่างกายมันทำงาน และอีกอย่างหนึ่งจิตเฮามันเป็นหนึ่ง เป็นเพียงแค่ปฐมฌาน ตอนที่กำพระสั่น เรียกว่าให้มันสั่นสะเทือน ย้านคนบาปซื่อๆ เลยบ่พาเฮ็ด คนก็สิไปว่าหยัง เอาผีมาสิงมั่ง ทรงเจ้าเข้าผีมั่ง สั่นงึกๆ งักๆ มั่ง ซึ่งบ่ได้ฮู้ได้ว่าเฮาเพียงทรงฌานโดยปฐมฌาน แต่ว่าจับอาการปีติ